কৈছিলে। এইটো স্কুল স্কুলততো দিছে, মাটিত দিছে। শুনচোন না, শুন না তোৰ কথাটো। তোৰ পেট পেট কথা ক'লে হ'ব নেকি? শুন। এইটোতো আমি নাজানো। তেনে? এইটোতো নাজানো। তেনে কোনে গৈছে? তাৰ হেডমাষ্টাৰো আছে, প্ৰেচিডেণ্ট হিচাপত অথনিও আছে। মাটি নাই বুলি নহয়, এইটো স্কুল ঘৰ আছে, যোনটো আছে, আছে। অ, আছে। তাক কোনে ডনেট কৰিলে? এইটোতো আমি নাজানো, এইটোতো যোনবিলাক তই শুনচোন, আপোনাৰ মানুহে জানে। শুনচোন হে? এতিয়া। তই আহি পেলাই তই হেৰি কৰি পেলাই, আপুনি তই ভাল কথা হেৰি কৰক না। বুজা নাই মানে আপুনি বুজা নাই। তই লোকৰ ইমান মানুহ আছে, তোৰ তথাপি তই একজন মানে পেক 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 কথা কৈছ। অথনিৰ পৰা চাই আছো মই, 1 ঘণ্টামান হ'ল আপুনি। ইমান হা? দেখাব নালাগে দেই, ভাই। মোৰ ফুটা আছে, কৰি তই কি কথা কৈ আছ তই? মই একো কোৱাই নাই, দাদা। মই ইমান পিছফুলি কথা কৈ আছো। একো গম নাপায় তই, একো বুজি নাপায় ইয়াত। মই একো গম পোৱা নাই। তই একজন আহি পেলাই কিয় পেক পেক কথা কৈ আছ? মই অথনিৰ পৰা কৈ আছো তো, তেনেকা নহয়। আপুনি জনা মতে ক'ব লাগিব বুলি কৈছে না। আৰে, আমি এতিয়া 1 ঘণ্টা, 2 ঘণ্টা বহিছো, আমি ইমান ভাল কথা কৈ আছো। বয়সীয়া পৰা ইয়াত আমি প্ৰেচিডেণ্ট ছাৰ আৰু আমাৰ গাঁও SGB গাঁওবুঢ়া বিলাকো আছে। নাই, নাই, নাই। তই ক'ত ক'লে হ'ব নেকি? মানে দেউতা সিহঁতৰ কথা কৈছে লোকৰ আৰু। কথা যোনটো মানুহ ইয়াত আপোনাক বুজাবলৈ একো নাই। তোৰ কথা আমি একদম শুনিব লাগে। আৰে, মই ইমান পিছফুল কথা কৈ আছে। না, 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 চাচা, দে, ইয়াৰ পাছত দে। মই সুধিছো, এই স্কুল ঘৰ। না, ভুল হৈছে, না, ঠিক আছে। এইটো কথা কোৱাৰ লগে লগে মই একদম পুৰা শান্তি হৈ গ'লো। দে, না, না, না। না, ভুল হোৱা নাই। মই সেইটো কোৱা নাই, মই কৈছো যে শুনচোন। এই, ইয়াৰ কথা কৈছা তুমি। চা, শুনচোন দে। অথনি হেডমাষ্টৰ আহিছিলে দে, যোনটো ইয়াত যেতিয়া ছাৰ, আৰু তো ছাৰে গম পাই গৈছে। আৰু ইয়াত যোনটো হেডমাষ্টৰ আৰু গাঁওবুঢ়াও কৈছে যে তেখেতে ডনেট কৰা মাটি হয় বুলি কৈছে। Kami lang chari nai mati di. Kalima kalang ma, non ta bihal ko chinilo. Not only lake non nika 2024 pen le problem kedo kalilo. Next time alangtum abang lang chari pame kame si alangtum pinangji. Lason laso abihal do, not only dak dilo. Apre apre ta borbilo lason abihal do. A solution, ahemphu atum dong si kroikre lo pute lake ilitum ta ahemphu kalilo pute sob ta kroikre lo. Lasi lathu ke department atum chot pame kani, non abang ke ladak ta patta ta klangtanglo pusi department masi akoi pinangkok po je, nanglitum labangso along abang initiative en pame kaki potang ke kachesong abang ke ahiring tangrak po lake. Batai batai personally along ne lason ke de. Language বেয়া কৰিব নালাগে। হয়তো যদি কৰি লৈছোঁ, চৰি। মই জাষ্ট কথা এইটোৱে ক'বলৈ গৈছোঁ, সিহঁতৰ মাটি আছে। বাইদেউ যোৱাবাৰ যেতিয়া আহিছিলে, তেতিয়া মই বাইদেউক নিজে কৈছোঁ, আপোনালোক আছে যদি ৰাইজে সেই চাৰ্কল অফিচত যাই কিনি কেনেকে কি কৰিব লাগিব, পিচফুলি ওলাই ল'ব লাগে। ইয়াতো কোনো কাজিয়া নাই। বাইদেউ অলৰেডি আৰু দুই তিনিবাৰ অকলে পাৰ্চনেল পাৰ্চনেল, আজিতো আপোনালোকে চবেই আহিছে। বাইদেউ কিমান বাৰ, দুবাৰ, তিনিবাৰ, চাৰিবাৰ পাৰ্চনেল পাৰ্চনেল আহিছে। কোনো দিন কাৰো লগত এটা বেয়া কথা হোৱা নাই। মই মানে জাষ্ট এইটোৱে কথা তেতিয়া ক'বলৈ লৈছোঁ যে বাইদেউহঁতে এতিয়া যে তেতিয়া ফাৰ্ষ্টত আহিছিলে যে সিহঁতে, বাইদেউহঁতে এইফালে এনেকা চিধা কৰি এইটো দেখাইছিলে সীমাটো এনেকা এইফালে, এতিয়া এনেকা এইফালে এইবাৰ এইখিনিলৈকে দেখাইছে। জাষ্ট কথা মই এইটোৱে কৈছোঁ, বাকী মোৰ একদম একো নাই ইয়াতে। এইটোৱে। যদি ইয়াতে হয়, যদি আপোনালোকে নিজে বুজি নহয় বাইদেউ, আপোনালোকে নিজে সেই কথাটো আপোনালোকে চিন্তা কৰক। সেইটোৱে কৈছোঁ মই আৰু জাষ্ট। আৰু একো কথা নাই। উত্তৰ বৰবিলত আপোনালোকৰ অকল ইয়াৰ আপোনালোকৰ ঘৰ ইয়াত চাৰ্ভে হৈছে এইটো নহয়। প্ৰত্যেকটো উত্তৰ বৰবিল এলেকাত কাৰ কি হৈছে, কিমান খেলি মেলি হৈছে, কিমান ইলিগেল হৈছে, কিমান মানে ফ্ৰড কৰিছে, কিমান ডুপ্লিকেট কাগজ লাগে, গোটেইখিনি আমি চোৱা চিতা সেইটো কৰিম। হয়, হয়, ছাৰ। সেইটো এতিয়া গোটেই অসমতো দেখি আছে যে ভূমিক লৈ পেলাই গোটেইখিনি চলি আছে। চাওক, সেইটো আমি নিজে সেইখিনি পৰ্যায়ত যদি আপোনালোকে যদি কাৰ্বি হ'ল হয়হেঁতেন, আপোনালোকে কাৰ্বিসকলৰ বাসিন্দা হ'লহেঁতেন, আপোনালোকে নিজে সেইখিনি আমি কি কৰিছে, আপোনালোকে সেইটো কৰিলে হয়। হয়, হয়, ছাৰ। আপোনালোকৰ ৰাইটছৰ কাৰণে আপোনালোকে কৰি আছে সেইটো, বাট আমাৰ ইয়াতে ইণ্টেনশ্যনলি বেলেগ একো নাই। বাইদেউ আহিছে, এইটো যেনেকা ছাৰবিলাক আহিছে, চাৰ্কেল অফিচৰ পৰা দিছে, কিন্তু আগতে ছাৰ, বাইদেউ দেখাই গৈছে এফালৰ পৰা এফালে সীমাটো, এবাৰ কৈ আছে এইফালে পৰা। এতিয়া আমাৰ গোটেই ঘৰটো পৰি গৈছে। এটা কাম কৰিলে আপোনাৰ কাউন্সিলৰ পৰা ঘৰটো পৰি গৈছে। মানে 51ৰ আগত আৰু 51ৰ পিছত যিবিলাক কাগজ আছে না, চব নি তাতে যিটো নাই 51ৰ আগত ৰাইট দিয়ক, আৰু যিটো 51ৰ আগত পিছত আহিছে, চব কেঞ্চেল কৰি দিয়ক, ভেজাল শেষ। চাওক। বিয়াৰ শেষ নহয়, বিয়াৰ শেষ নহয়, কিন্তু ইয়াত মানুহ সৰহ হৈছে, ব্যৱহাৰটো তহঁতৰো চেঞ্জ কৰিবি নে? মই আপোনাক উঠনি কৈছো দেই, একো ব্যৱহাৰ বেয়া কৰা নাই। যে কথাটো উঠনি নিছে, গাড়ী চলালে লাইচেন্স লাগে, এইটোতো আমি জানোৱে, নহয় নেকি না? এতিয়া মই গম পোৱা নাই বোলে, মই প্ৰথমবাৰ গাড়ী চলাইছো, লাইচেন্স মই লৈ যোৱা নাই বোলে। এতিয়া মই পুলিচক ক'ম নি, মই এতিয়া প্ৰথম গাড়ী চলাইছো ছাৰ, লাইচেন্স নাই ক'লেতো নহ'ব। নহ'ব। মই কিয় ৰুলছ জনা নাই? মই চলোৱাৰ আগত মই জানিব লাগে ৰুলছ। ছেম সেইটোও তেনেকুৱা হয়। সেইটো কৈছে, দাদা যিটো ক'লে মই বুজি পালো। নাই, নাই, ঠিক আছে, ছাৰ, আপোনাৰ কথাটো বহুত ভাল লাগিছে। মই আপোনাৰ কথাটো বহুত ভাল, মই আৰু আপোনাক ফ'ল' কৰি থাকোঁ। একদম চিৰিয়াছলি, একদম মই বহুত আগৰ পৰা আপুনি আমি চব মানুহ হয়। কিবা বাইট দিয়ে, মই নিজে ফ'ল' কৰি চাই থাকোঁ। আপোনাৰ rules and regulation মোৰ ভাল লাগিছে। আপোনালোকে বাট মই জাষ্ট কথাটো লাৰ্জলি কৈ গৈছোঁ, মোৰ এইটোৱে কথা। এতিয়া আপোনালোকে ইমান বছৰ ধৰি ইয়াত আপোনালোকে খেতি কৰিছে, ইয়াৰ এইখিনি মাটি দি আপোনালোকে গোটেইখিনি খেতি কৰি মেলি পেলাই আপোনালোকে খাইছে, ইমান দিন বসবাস কৰিছে, যাতে এতিয়া কাৰ্বিসকলে এতিয়া সেইখিনি মাটি উভতাই ল'ব বিচাৰিছে। যদি আপোনালোকে নিজেইতো আপোনালোকে বিবেচনা কৰক, সেইখিনি মাটি আপোনালোকে কেনেকৈ পাইছে? যদি আপোনালোকে নিজেই অন্তৰ দি আপোনালোকে সেইটো সিদ্ধান্ত লওক যে আমি ইয়াত নাই, ফ্ৰডফুলি আমি কিবা কৰিছো, আমি জোৰ জবৰদস্তি দখল কৰিছো, আপোনালোকে সেইটো নহয়, আমি কৈছো, আমাৰ এইটো নাই, আমি নিজে এৰি দিছো। বাইদেউক নিজে কৈ দিছো আমি। আমি নিজে তেতিয়া আহিছো যে কৈছো যে আমাৰ এইটো নহয়, আমি জাষ্ট তেতিয়াৰ পৰা আমি আছে ইয়াতে, আমি ব্যৱহাৰ কৰি আছো এইটো, সেইটোৱে। বাইদেউ যেতিয়া কৈছে এতিয়া, কিন্তু এইবাৰ বাইদেউ আহি কিনি কৈছে এইপাৰৰ পৰা, সেইকাৰণে মোৰ কথাটো অথনিৰ পৰা আপুনি তেনেকুৱাই কথা ক'ব লাগে। হা? কিমান ভালে। মই সেইটোৱে কৈছো। এনেকুৱা কথা পাতক, নহয় নেকি? প্ৰথমৰ পৰা আমি একেলগত আহিছে। গম পাইছে? সেইটো গম পাইছে। এটা কথা মনত 10,434 square kilometer, ইয়াৰ Sinang. Labangso aron ke ilitum aphan tokpi jitu Indian Constitution along, Sixth Schedule Constitution along, lapen longle phelang aron jitu Assam Land and Revenue Regulation Act 1886 under Chapter 10, Tribal Belt and Blocks along, jitu ilitum aphan section 162 pen ilitum aphan 165 an itum A, B, C, D, 5 an ilitum aphan labangso nangketokpi a section 3 along, jitu ilitum patta dolor dolor sitame haladak bang akhei nangchiraipidet aron re pen kachiraidet atum aphan ke hadak ke a section masi do, halatum aphan evict un tharli phit nangji pu alam do. Labangso aron ateng kelang pensi pini nelitum kangke kengkam kachijordun, pini bang akhei aphan pule nelitum labangso aron re pin pen le nelitum labangso along le phelang nelitum elong nangji bang along le phelang le kithi kali. Pini nelitum labangso Teron hem along le pini nelitum karjap pen rat aphan kethan kapachini lake Karbi atum along le vek lake ilitum media patta non an tame alanglitum ke revenue circle along medu, amedu pibom, medu dengbomlo, medu pibomlo pulo tangte Karbi atum arideng si medu patta do. Bonta si ningduk alam. Bang akhei atum dopik thip ajoine pini labangso Karbi atum kachingrum pen karjap pidun nangkok abangke. Sitame ning arong don atum. Nelitum thektheda sitame bihek sitame nelitum khei lapen longri aphan ke arjapdunji. Khei lapen longri aphan ke ipran imui sitame nelitum aphrang anatsi kengkam chijorji pu abangke. Nelitum aning angthin halabangsi akachihodai do. Lasi nelitum labangso along le phelang kachisong along abangke ilitum abangke khei ba ilitum Karbi atum an abangke isipet lo nangpo abang. Lasi pini ladak Teron hem along le kelong chot lapu kali. East West Karbi Anglong along le ke bang akhei si nangchiraipi, ke bapo bang nangchiraipi an ke Karbi atum along le phelang chilong nangji. Ko abangsi neli solang do Karbi arat aphan kachirap kachito ning isivet ingthin isivet iklei vet kedoji aphansi neli dak Teron hem along le pini ladak land demarcation. Mate pini nelitum dak Uttar Borbil ahavar arlo nanglut chok. Ladak Bengali akhei si onglo labangso non nelitum along aphi do tame alangtum si alam, alangtum nangthipdun chailo labangso along le phelang alam nangkachithan nangkachithidun. Eta nelitum lahai langle aron si puji. Aron pensi nelitum hangji. Aron pensi chedanji. Lapen nelitum aphan nangkerapdunji. Aron kelang abang. Ilitum Karbi Anglong Autonomous Council do. Ilitum Land and Revenue a department do. Land and Revenue a EM do. Land and Revenue a chairman atum do. Land and Revenue officer atum do. Circle, police circle officer atum labangso alam ingkrung ingsai si aron komatsi kechok kechokche laso ateng si damji. Lapen labangso aron along nelitum ketheklong abangke Karbi atum si, Karbi arideng si medu patta do, lasi kelongji a right dopo abang pini nelitum asi angtong chipi abangke. Lasi solang do Karbi arat sitame mek prang un, ilitum ning isipet, ingthin isipet pen labangso longri phelang itum kachelongji abangke apor do-an ilitum bor-ilo nang chisonglo nang pu abangsi. So dak pen ili solang do Karbi arat aphan choningri ponlo. Teron hem chot kali lo he. Dak kedamtang aningkan ko-an ni pen dak ke rong masi. Lasi lapuson la Teron hem along le ason thot penang an kechiri di tum kachirai pithip lasonsi ke-onglo. Halatum aphan nangtum pilo. Labangso pachini. Laso avedet lo. Hala latum school ta hanglo. School apharman sitame kejoi pen halaso pilo, donation pilo, 2 bigha. Non ta allotment do, sar atum lo. Ke laso abang ke latum la school na pusi non bangchet, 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 man ke non man ke dong kothe. La nanglitum alongle along ansi don phot rok kok lo. Lasi non abang ke la neli ta longle cholongle aphan ke bang. Latum abang ke patta do. Koson pensi patta kelonglok lo? Latum abang ke patta do pulo arnisi hearing nanghang abang ke alangtum patta number dak kam number kaprek la. Dak kam number kaprek la di. Non la. Latum abang ke 123, 126 halatum abang ke 11 number. Himalaya di. Tangte nanglitum reng pulote labangso la kisi ke beso atum aphan komat abang pulo, komat amondol si latum aphan longle patta bonai. La abang ke non latum ke kali bon 2010 11 non si. Laso patta. La ke non la alanglitum ke non dobom atum ke kali. La non ke dobom mondol atum ke kali. Kali. Chirukhora, Dui Kotha, 15 Losa. Nangtum miyadi patta. Miyadi patta. Tada nanglitum alongle dunghet ladak LP school do lake, nanglitum tong. Oh, nelitum si pidet lo lake. Asar atum along ta non mate allotment ta do. Halaso ke donate lo. Oh, donate pidet lo. Dan lokhai si. Sia sabut mata dokoklo, akhi mata dokoklo la school pensi. Ako ta teacher atum anta he, ne lokhai pensi chingki pensi, alongle hanglo, alanglitum si la. Halaso ne 90 aphrang ke alanglitum si mane khajona ta kepilo. Non abang neli si chipibomlo he. Non ta neli chipitang ta 2026 anta chipitanglo. Nangli rong abang ke? Neli lo. Nangli rong ke? Neli rong ke Diphu. Diphu. Oh. Ya longle amen ke komat abang si dolo ta? Longle amen ke Hemesor, Hemesor ke non ke ave le chevai joilo. Acha, acha. Neli lokhai ta chevai joilo. Non pinso osomar banghini dolang labang ke, akleng abang ke 14 bosor, akibi abang ke 9 bosor. Amen nangthan ikji ma? Amen abang akleng abang ke Haji Teron. Kali nangli Hemesor. Kali nangli Hemesor. Alongle. Hemesor amen abang ke la patta amen abang ke Tulesor Teron. Tulesor Teron. State lapen mondol atum sitame la longle demarcation aphan. Kedo non nanglitum aphan si laso alongle nangkehot ai koson iklo. Oh, lason si nangpulo. Lake nanglitum si hako pen ta record ave majok pen ta pi longle jor longle. Ako nanglitum si la karai do pon nanglitum lo. Si nangsonjai vet mondol atum ke state atum ke. Non amat ke. Non amat ke. Nangli longle along non dak bang ko-an aprok atum dak kedo? Do latum chikim hur hur ja ke dak lo ta don thom ni don pini dokoklo mati. La, ta anu ta don ni bang dokoklo, don pho don throk bang dokoklo. ইয়াত উত্তৰ বৰবিল অৰ্থাৎ হাওৰাঘাট এলেকাত ইয়াত বহুতখিনি কাৰ্বিসকলৰ মাটি আছে, য'ত নেকি জোৰ জবৰদস্তি দখল কৰি ৰখা আছে বা অবৈধভাৱে বসবাস কৰি ৰখা আছে। তেনে ক্ষেত্ৰত তেওঁলোকৰ এটা তেৰণ ঘৰৰ এজন তেৰণ পৰিয়ালৰ এটা মাটি হয়, ইয়াত আপোনাৰ 15-16 বিঘা মাটি আছে, সেইখিনি মাটি দখল কৰি ৰখা বুলি এটা খবৰ পাইছোঁ। আৰু সেইটো পৰিষদৰ পৰা, land and revenue department আৰু ফৰেষ্ট চাৰ্কলৰ পৰা তেওঁলোকে আজি গোটেইখিনি সিদ্ধান্ত লৈ পেলাই গোটেই জোখা মেলা গোটেইখিনি আজি কৰিলে। আৰু সেইখিনি ক্ষেত্ৰত যাতে আমি স্পষ্টকৈ আমি এটা কথা ক'ব বিচাৰিছোঁ, সেইটো জাতিৰ ভিতৰত বা জাতিৰ মাজত সংঘাত হোৱা আমি সেইটোও নিবিচাৰোঁ। আজি বেংগলীৰ মাজত বা বিহাৰীৰ মাজত বা কাৰ্বিৰ মাজত বা সেইখিনিত আমি এটা সংঘাত বা এটা বিশৃংখলতা হোৱা আমি সেইটো নিবিচাৰোঁ। কিন্তু যাতে যিমানখিনি উত্তৰ বৰবিল হাওৰাঘাট এলেকাত যিমানখিনি অবৈধভাৱে দখল কৰিছে, কাৰ্বিসকলৰ মাটি জানি বুজি দখল কৰি ৰখা আছে, কাৰ্বিসকলৰ মাটিৰ ওপৰত জোৰ জবৰদস্তি টকা খুৱাই মেলি পেলাই জোৰ জবৰদস্তি মানে পট্টাখিনি বনাই দিয়া হৈছে, যাতে সেইখিনি ক্ষেত্ৰত যাতে নিজেই বিবেচনা কৰি পেলাই, সেই বেংগলী হওক বা বেৰুৱাল যিমানখিনি জাতি নহওক কিয়, নিজেই সেইখিনি ক্ষেত্ৰত বিবেচনা কৰি পেলাই যাতে সেইখিনি মাটিখিনি এৰি দিয়ে। আৰু আমি বৃহত্তৰ যিমানখিনি হাওৰাঘাট এলেকা আছে, আমি প্ৰত্যেকটো ঘৰ, প্ৰত্যেকটো এলেকা, প্ৰত্যেকটো ঠাইত, প্ৰত্যেকটো স্থানত আমি এইটো চোৱা মেলা আমি কৰি আছোঁ। আৰু আমি কেইদিনমান পূৰ্বে আমি সেই গোটেইখিনি তথ্যটো আমি গোটেইখিনি আমি ওলাই মেলি পেলাই আমি সেইখিনি গোটেইখিনি আমি চোৱা চিতা আমি কৰি পেলাই আমি চৰকাৰে যাতে এটা সিদ্ধান্ত লয়, আমি ইয়াৰ কাৰণে আমি এতিয়া আগবাঢ়ি গৈ আছোঁ। যাতে সেইখিনি ক্ষেত্ৰত কাৰ্বি আংলঙত যিমানখিনি অনা অসমীয়া, যিমানখিনি বেংগলী, বিহাৰী, বহিৰাগত লোক যিমানখিনি আছে, যাতে সেইখিনি কথা তেওঁলোকে স্পষ্টকৈ নিজেই বুজি পায় আৰু নিজেই বিবেচনা আৰু বিশ্লেষণ কৰি পেলাই যাতে মাটিখিনি যিমানখিনি তেওঁলোকে দখল কৰিছে, যিমানখিনি মাটিখিনি তেওঁলোকে লৈছে, সেইখিনি মাটি যাতে কাৰ্বি আংলঙক উভতাই দিয়ে, সেইটো লৈ পেলাই আমাৰ পৰা এটা সকীয়াই দিছোঁ বা আহ্বান দিছোঁ আৰু এটা অনুৰোধটো জনাইছোঁ আমাৰ ফালৰ পৰা।